우진 씨가 내는 걸로 결정이 되었습니다. 야, 축하드립니다. 정말 마음 같아서는 정말 도와주고 싶지만 아, 왜 이렇게 말이 없었나 알겠네. 23,000. 또 결과는 아, 저기 재채기. 일부러 저기, 오진 씨 일부러 해코지한 거죠, 저거? 진짜 재채기예요? 네. 우와. 우리 1층에서 같이 잘까? 야! 왜? 야! 왜? 아, 진짜 특이하다, 재채기. 뭘 재채기를 진짜 저렇게 하는 거야? 하다 보니까